안녕하세요. 마흔을 시작하는 영어 마담 빵여사예요. 안녕. 오늘 만들어 볼 거는 Classic American Treat, 바로 s'more. 스몰. 이 이름이 어떻게 생겨난 거냐에 대한 이유는 많지만 보통은 다 이거를 some more, 이게 너무 맛있어서 애들이 엄마한테 I want some more, 더 이렇게. 더 줘. 그래서 이걸 some more를 줄여서 s'more 라고 한다는 얘기가 있더라고. 요즘 캠핑족들을 위한 전통 미국 스몰 만들기 한번 해볼게. 오늘의 ingredients 한번 볼게. 제일 필요한 거는 나 이거 처음 보는 거야. graham crackers라 그래. graham인데 그냥 graham crackers. 그레임 크래커. 그 중에서도 이렇게 honey라고 써 있는 거가 맛있을 것 같아. 달고 맛있어. 그리고 허쉬. Hershey's chocolate. 이거 Hershey's bar라 그래. bar. 초콜릿을 세는 단위가 한 판이 영어로는 bar야. 그리고 초코바라 그러는구나. 그래서 Hershey's chocolate bar. 자, 그 다음에 이거 녹이는 거. 캠파이어 대용으로. 그리고 마시멜로. 마시멜로. 점보 사이즈 이거 준비하면 돼. 점보 사이즈. 점보 사이즈. 자, 그리고 우리는 찹스틱을 준비했지만 원래 이렇게 뭐 skewer라고 하는데 꼬지 그거. 꼬지. 꽉 차 있어. 알차게 들었지. 이 끝까지 이렇게 들어 있어. 오. 우리 더불어, 옛날 더불어 알아? 그 점선식으로 점선이 있어. 요거를 딱 자르면 스몰 사이즈가 딱 나오는 거야. 이렇게 하면 이렇게. 요거를 자르다 할 때는 break apart 그래. break apart. 그래서 break apart the graham cracker. break apart the graham cracker. 4등분 해볼게. 이게 딱 맞는구나. 이게 사이즈가 아주 딱이야. 그래서 여기에 이거를 딱 올리면 돼. 근데 이렇게 4등분 하자면 divide, 그 다음 뭐를? The chocolate bar into 4 pieces. 되게 어렵게 말하네. divide into. divide the chocolate bar into 10 pieces. 그렇게 하면 돼. 여기다 껴서 토스트 하면 돼. 토스트가 이렇게 굽는 거야? 굽는 거. 토스트 마시멜로 할 거야. 이렇게 하면 오늘 안에 녹을까? 이거 인내심 있어야 되더라고. 야, 닌 이걸로 하고 있어. 나는 너무 답답해서 가스레인지 해갖고 내가 가야 되는 거 아니니? 공부는 없어. 뒷전이야. 오케이, 자 이렇게 하고 다른 걸로 누른과 동시에 이걸 빼야 돼. 와! 와우. 대박. 와, 대투더박. 이렇게. 나 맛있겠지. 와. 삐져 나왔으니까 이렇게 찐득찐득한 상태. 영어로 볼까? 먹기 전 고분. 이거는 gooey라 그래. gooey. Nice and gooey. nice and gooey. 근데 너무 맛있다. 너무 맛있지? 초콜릿까지 다 속 안에 녹았어. 너무 맛있어. 100개도 먹겠어. Some more야, some more. 이거 정말 너무 추천이야. 이게 또 너무 달면 느끼해 죽을 거야. 맞아. 근데 적절히 맛있어. 초는 안 되는 걸로. 이거는 수천만 년이 있어야 돼. 그래서 속이 안 익어. 그래서 그냥 가스불에 하는 게 간단합니다. 맛있었어. 맛있었지만 우리는 라면을 먹는 걸로. 느끼해. 그래서 캠핑 가서 라면을 항상 끓이는 거야. 오늘 스몰 만들기가 재미있으셨다면 좋아요. 앞으로도 저희랑 함께 하실 분들은 구독 눌러주세요. 안녕.